사랑이 많으신 하나님, 이 땅의 어린 자녀들을 위해서 기도합니다. 이들이 하나님 편에 서서 거룩하게 구별되어 자라날 수 있도록 은혜를 부어주십시오. 하나님, 이 아이들이 하나님을 사랑하고 부모님을 공경하고 이웃을 사랑하는 아이들로 자라날 수 있도록 도와주시옵소서. 하나님, 부모님과 하나님의 사랑으로 날마다 지혜와 키가 자라나게 도와주시고 특별히 하나님, 말씀으로 분별력을 가지고 자라날 수 있도록 도와주시옵소서. 이 세상 속에서 하나님의 말씀으로 거룩히 구별되어 자라날 때 세상의 영향력을 가질 수 있도록 도와주시고 하나님, 이들의 삶에 은혜와 은총이 충만하게 하여 주시옵소서. 특별히 하나님, 어린 자녀들입니다. 하나님, 이들의 모든 삶에서 영혼육을 지켜 보호하여 주셔서 주님의 은혜 안에 강건하게 자라날 수 있도록 도와주시옵소서. 예수님의 이름으로 기도드렸습니다. 아멘